안녕하세요, 바출람입니다. 오늘은 멜레트릭스의 줌 65 기계식 키보드를 리뷰합니다. 구독, 좋아요 눌렀죠? 아니, 핵인싸들은 선구독 하더라고. 최근에 몬스터기어에서 처음 공제를 시작할 때 단 20개만 풀렸었던 제품을 제가 운이 아주 좋게 겟하게 됐습니다. 그래서 가장 빠르게는 아니겠지만 리뷰를 먼저 하게 되었고요. 커스텀 키보드이다 보니까 빌드도 같이 하면서 리뷰를 한번 해보도록 하겠습니다. 바출람. 제가 줌 65 풀 영상을 찍었는데 이 파일 정리 과정에서 삭제가 됐는지는 모르겠지만 도저히 영상을 찾을 수가 없네요. 이 앞부분이 다 날아가서 제가 직접 보여드리고 싶었던 부분을 다 보여드리지 못한다는 점 양해 부탁드립니다. 다만 구성품이라든지 배열에 대한 부분은 상품 페이지의 이미지로 대신해서 리뷰를 하도록 하겠습니다. 그럼 가보시죠. 바출람. 멜레트릭스의 줌 65는 빌드업을 해야 되는 커스텀 키보드입니다. 이 빌드업 제품 같은 경우에는 베어본 형태에다가 스위치와 키캡만 끼면 되는 키보드가 아니라 바디부터 안에 내부에 들어가는 흡음재, 그리고 기판, 보강판 모든 제품들이 전부 다 분해되어 있어서 직접 빌드를 해야 되는 커스텀 키보드라고 할 수 있죠. 그러다 보니까 일반적인 반제품이라고 해야 되죠. 반제품보다는 시간은 더 오래 걸리지만 하나하나 내가 빌드를 해나갈 수 있다는 보람과 그 만족도는 이루 말할 수 없을 정도로 굉장히 좋은 제품입니다. 제품의 구성품으론 전기영동 방식으로 도색한 하우징 바디, 그리고 제품이 들어있는 파우치가 들어있고요. 각종 합판, 보강판 사이를 메워주는 포론 소재의 흡음재가 있고 가스킷을 위한 포론 소재의 가스킷도 있습니다. 그리고 보강판 같은 경우에는 특이하게 알루미늄이나 FR4 혹은 스틸 재질 등이 아니라 PC 보강판이라서 굉장히 유연하고 얇은 소재로 되어 있죠. 그리고 스위치도 함께 포함되는데요. 스위치 같은 경우에는 JWK의 리니어 스위치가 탑재되어 있고요. 스프링의 압은 63.5g의 스위치입니다. 이 제품 같은 경우에는 기본적으로 팩토리 윤활이 되어 있다고 하네요. 그리고 키캡도 같이 들어있는데요. 키캡 같은 경우에는 올리비아 컨셉트의 PBT 이중 사출 키캡이 들어가 있습니다. 그리고 보강판이 아닌 PCB에 직접 볼트로 체결되는 무보강용 스테빌라이저가 탑재되어 있고요. 그 무보강용 스테빌라이저의 유격을 방지하기 위한 각종 파츠들이 같이 함께 포함되어 있습니다. 그럼 빌드업을 같이 진행해 보도록 하죠. 바출람. 바출람. 제가 하나 느꼈던 건 확실하게 바디의 도장 상태와 나머지 파츠들의 퀄리티는 굉장히 높은 편이었어요. 그러다 보니 하나하나 만들어서 굉장히 유연한 소재에 적용하느라고 조금 어려움도 있었지만 차근차근 하다 보니까 결국에는 되긴 되더라고요.
봐줄라. 자, 어떠셨나요? 타건까지 다 해보고 왔는데요. 우선 타건음은 미쳤습니다. 일단 그 가스켓 마운트의 특유한 먹먹하고 도각도각하고 적당히 울려버리는 이 느낌의 굉장히 담백한 소리는 어떤 스위치를 쓰더라도 굉장히 좋게 들릴 정도로 퀄리티는 상당히 좋았어요. 그리고 기본적으로 탑재되어 있는 JWK 리니어 스위치 또한 기본적으로 높은 피치이긴 하지만 실질적으로 그 하부의 포론 소재 흡음재가 잡소리 같은 것을 굉장히 많이 막아줘서 자극적인 높은 음은 아니었습니다. 다만 굉장히 크리티컬한 부분이 있었어요. 자잘하게 소소한 문제들이 굉장히 많았기는 한데 이런 부분들은 빌드업할 때 불편했던 점들이기는 합니다. 일단은 플렉스 컷이 되어 있는 PCB 기판과 PC 보강판 같은 경우에는 굉장히 유연했고 그 때문에 자칫하면 이거 부러지겠다 싶을 정도로 굉장히 불안했거든요. 이런 부분들은 차근차근하게 익숙해지면 된다고 생각을 하지만 설명서가 없는 부분도 별로였고 뭔가 친절하지 못한 제품 패키지여서 상당히 좋지는 못했어요. 왜 커스텀 키보드들은 이렇게 불친절한 것인가 상당히 기분이 좋지는 않네요. 뭐 이건 문제가 아닌 경험담이고 가장 치명적인 부분이 있었습니다. 바로 PCB 기판과 바디가 서로 충돌을 해서 가스켓의 푹신함을 절대로 느끼지 못했다는 건데요. 이런 부분들은 제가 직접 PCB 기판을 갈아내서 적용했어야 될 만큼 바디와 PCB 기판 사이의 단차가 완벽하지 않았습니다. 거기다가 추가적으로 더 빡쳤던 이유는요. PCB 기판을 해결하고 나니까 스위치와 바디 나사 체결부가 또 충돌을 하네요. 세게 누를 경우 보강판에 고정된 스위치가 떨어져 나가버리는 그런 치명적인 이슈가 있었던 것이죠. 뭐 이거를 해결하기 위해서 PCB 기판이 바디와의 간섭되는 부분을 따로 수정하지 않고 그대로 설계했는지는 모르겠는데 그렇다면 이건 가스켓 방식 키보드라고 말을 하면 안 됐었던 것 같습니다. 우리가 느끼고자 하는 건 이 유연한 PCB 기판 그리고 PC 보강판 거기다가 포론 가스켓이 주는 그 푹신함을 느끼고 그 다음에 가스켓 마운트만의 최적의 키보드, 최적의 타건음을 듣고자 이 제품을 구매했잖아요. 하지만 이런 단차가 안 맞는 부분으로 인해서 원하는 소리를 듣지 못하고 원하는 타건감을 겪지 못한다면 이 제품은 애초에 출시했으면 안 된다고 생각합니다. 아니 아무리 빌드업 제품이라고 해도 어느 누가 기판을 갈아낼 정도로 빌드업을 하고 싶어 할까요? 이거는 그냥 하자라고밖에 볼 수가 없습니다. 그리고 키캡도 좀 문제였어요. 키캡 같은 경우에는 스페이스바가 휘어있기 때문에 단차도 심하고 철심을 아무리 잡아도 그 스페이스바 부분의 잡음을 없애기란 쉽지 않았습니다. 더구나 이게 PBT 소재인지는 모르겠는데 굉장히 가벼운 키캡이어서 PBT 함량이 굉장히 궁금할 정도로 아주 질이 나쁜 키캡이었어요. 전반적으로 바디의 도장 상태와 노브의 퀄리티 그리고 후면의 골드톤으로 되어 있는 알루미늄 웨이트는 나름 색깔 조합과 마감이 좋아서 뭐 그건 나쁘지 않았습니다. 하지만 제 생각에는 제조사에서 이 포론 흡음재 하나만 믿고 나머지 설계는 가평 잣같이 한 것으로 느껴지네요. 이건 너무한 거 아니냐고. 사실 이 제품이 엔트리급의 커스텀 키보드예요. 이런 빌드업을 할 수 있는 제품 중에 30만원대로 구매할 수 있는 제품은 사실 드물거든요. 다만 키보드의 퀄리티들이 상향 평준화돼가면서 이런 종류의 이런 설계를 한 키보드는 굳이 살 필요는 없다고 생각합니다. 30만원이나 주고선 이런 수고스러움을 겪기에는 차라리 커스텀 키보드를 안 사고 말지라는 생각까지 들게 만드는 키보드였어요. 더 싸고 좋은 키보드들은 차고 넘치니까요. 물론 누군가는 만족하면서 쓸 수는 있겠지만 제 개인적인 생각입니다만 이런 마감적인 부분 하나하나 신경 쓰지 못했다는 건 정말 제품을 대충 만들었다는 것으로밖에 느껴지지 않았어요. 자, 멜로트릭스의 줌 65 리뷰는 여기까지 하고요. 할 말은 많지만 더 이상 하면 제 입만 아플 것 같아서 리뷰는 여기서 마치도록 하겠습니다. 자, 여러분은 어떻게 보셨나요? 자유롭게 댓글 남겨주시고요. 저는 더 좋은 키보드와 더 풍부한 리뷰로 찾아뵙도록 하겠습니다. 바출람이었습니다. 다음에 봐요.